สวัสดีจ้า พ่อแม่พี่น้องทุกผู้ทุกคนเนาะจ้ะเนาะ สวัสดีพ่อแม่พี่น้องจ้า มื้อนี้ข่อยกะบ่ได้พาพี่น้องไปป่าเห็ดเนาะพี่น้องเนาะ กะอันสิพาหมู่เจ้าอยู่ในป่าพริก อันนั้นตัดแต่งกิ่งพริกเนาะพี่น้องจ้า มันงาม มันงาม แบบว่ามันงามโพด มันแตกยอดแตกแหนงมาเนาะพี่น้องเนาะ ข่อยก็บ่อยากให้มันแตกเนาะจ้ะพี่น้องจ้า เพราะว่ามันกำลังออกดอกเนาะจ้ะพี่น้องเนาะ เพราะว่าถ้ามันแตกออกหลายมันก็หลายโพดเนาะจ้ะเนาะ มันแย่งอาหารของเม็ดของหน่วยเนาะจ้ะ มันกำลังแตกหน่วยเนาะจ้ะเนาะพี่น้องจ้า อันนั้นมันงามเนาะพี่น้องเนาะ มันก็แตกกิ่งออกมา แตกแขนงน้อยๆ แน่ๆ ออกมาแม่พี่น้อง บัดนี้มันงาม มันก็แตกออกมาหลาย มันก็หลายเนาะพี่น้องเนาะ เพราะว่าตอนมันได้ประมาณเจ็ดแปดใบ เก้าใบ 10 ใบประมาณนี้เนาะ ตอนข่อยเพาะเนาะพี่น้องเนาะ ข่อยก็หักยอดมันแล้ว มันก็แตกกิ่งแตกก้านออก ต้นหนึ่งก็สอง สี่ หก แปด แปดต้น ข่อยก็บ่อยากกะเด็ดออกเนาะพี่น้องจ้ะ ข่อยสิให้พี่น้องเบิ่ง นี่จ้ะพี่น้อง ข่อย กิ่งหนึ่ง โอ้ย ต้นหนึ่งมันก็แตกกิ่งออกหลายเนาะพี่น้องเนาะนี่ ข่อยสิเด็ดถิ่ม ข่อยก็เสียดายอันนี้ ก็เลยว่าปล่อยไว้ซะ มันออกดอกแล้วเนาะพี่น้องเนาะ นี่จ้ะ พี่น้องจ้า ก็เป็นจั่งซี้แหละจ้า นี่ก็แตกกิ่งออก ข่อยก็ตัด ตัด ตัดจั่งซี้เนาะพี่น้องจ้า นี่ นี่จ้ะ ตัดแต่งกิ่ง นี่แหละพี่น้อง นี่จ้ะ คือพี่น้องเห็นแล้วพี่น้องมันงาม มันงามหลายเนาะพี่น้องเนาะ มันงาม มันนั่น แต่อันนี้มันแตกออกเลยพี่น้องจ้า จั่งกิ่งนี่เนาะ นี่แม่นจั่งต้นนี้ก็ พู้นนะ หนึ่ง สอง สาม สี่ ห้า มันหลายโพดเนาะพี่น้องเนาะ ถ้ามันหลายโพด มันแตกออกหลาย มันก็ มันหลายโพดกะดอกะเดี้ย อีหลีอีหลอกะดอกะเดี้ยเนาะจ้ะ มันงามเนาะพี่น้องเนาะ งามคือข่อยอะพี่น้อง แต่แบบว่าถ้าบ่ตัดออกมันออกดอก เฮาก็เสียดายเนาะพี่น้องเนาะ มันตัดออก บ่เฮ็ดออกก็บ่ได้ อีกอย่างหนึ่งก็ มันแตกหลายอีหลีเด้อพี่น้อง มันงาม งาม งาม ข่อยบ่ได้ใส่ปุ๋ยใส่หยังเด้อพี่น้อง ทีนี้มันแตกหน่วย นี่จ้ะพี่น้อง ถ้าตัดออกแล้วมันออกดอก เฮาก็บ่อยากตัด เฮาก็เสียดายเนาะ ก็เลยตัด ตัด ตัดไปซะ ตัด ตัดก่อน แต่กิ่งหลักๆ มันก็หลายกิ่งแล้วเนาะพี่น้องเนาะ มันก็แตกออกคักแล้ว ยังมาแตกออกอีก ยอดออกอีก นี่ ดอกออกแล้วเด้อพี่น้อง นี่ ดอกออกแล้ว ของข่อย ข่อยกัดแข้วกัดคางตัดออกซื่อๆ ข่อยเสียดาย ก็เลย เพราะว่า อัน แต่งอีหยังว่าซั่น มื้อวานข่อยตัดไปหน่อยหนึ่งเนาะ ตัดไปแล้วก็ เนี่ยว่าเอาคือตัด บ่ตัดบ่ได้ดอกเฒ่า มันแตกกิ่งออกคัก มันแตกแขนงออกมา มันก็สิใหญ่จั่งซี้แม่นเนาะพี่น้อง มันก็บ่เป็นตาเอาไว้ มันหลายโพด เพราะมันกำลังออกหน่วย ส่ำนี้ก็พอแล้ว โอ้ย บ่ได้เข้าป่าเห็ดพี่น้องมื้อนี้ บ่ได้พาพี่น้องไปป่าเห็ดดอกมื้อนี้ เพราะว่าไปป่าเห็ดพี่น้องจ้า เห็ดป่าที่ข่อยเคยเก็บประจำนั่น หม่องพ่อใหญ่อุ้ยหนีบมือเจ้าของ สิพ่อใหญ่พาขับรถไปก็หลายกิโลอยู่ดอก 40 กว่ากิโลพุ้นล่ะ พ่อใหญ่ว่า 40 เกือบ 50 กิโลพุ้นล่ะเนาะพี่น้อง ขับรถไป มันแห้งแห้งพี่น้อง บัดป่าที่ข่อยปั่นจักรยานไป บัดซุ่ม ซุ่ม ซุ่มแต่เห็ดบ่หลาย นี่ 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 ศัตรูพืชข่อยพี่น้องจ้า นี่ นี่ ศัตรูพืช จับกินคือแมงกินูนบ้านเฮาซะแล้วจ้ะพี่น้อง หลายเนาะจ้ะพี่น้อง ที่ข่อยกำลังออกหน่วย ต้องตัดออกพี่น้อง บ่ตัดออกบ่ได้ดอก มันแตกแขนงหลายโพด มันเกินโควต้าเนาะพี่น้องเนาะ มันเกินโควต้า เว้าปานปลูกอ้อยดอกพี่น้อง เกินโควต้าปานอ้อย เดี๋ยวมันแตกออกนะพี่น้องเนาะ ปึ๊บ จ้ะ ต้องตัดอีก นี่แหละ ถ้าบ่ตัดออกมันก็สิเกิดมาจั่งซี้ ก็บ่อยากตัด เพราะมันเป็นดอกแล้วเนาะพี่น้องเนาะ อันนี้ นกอีฮูก นกอีฮูก นกอีฮูกหนีก่อน นกอีฮูก ไปอยู่พุ้นก่อน เอากันแมวเนาะจ้ะเนาะพี่น้อง บ่ให้แมวมาอัน บ่แม่นนี่จ้ะพี่น้องจ้า อึ๊บ โอ้ โอ้ย นี่พี่น้อง นี่เห็นบ่นี่จ้ะ มันแตกออกมา มันเกินโควต้าเนาะพี่น้อง แล้วมันก็หนากระเทิบ มันเกิน นี่จ้ะ เป็นกิ่งน้อยๆ แน่ๆ ที่แตกออกมาจั่งซี้ ก็ต้องเด็ดออกพุ้นน่ะ มันหลายพุ้น เต็มอยู่หั่น อันนี้ข่อยตัดแล้ว ข่อยเฮ็ดแล้ว ข่อยแต่งแล้วมื้อวานนี่ แต่งออกนี่ ต้นหนึ่งมันก็หลายกิ่งอยู่แล้วเนาะพี่น้องเนาะ ก็เลย ข่อยตัดยอดมันออกแล้วข่อยแต่งกิ่งตัดใบมันออกไปเลยพี่น้อง พุ้นจ้ะ พริกมันกำลังออก ข่อยเลยตัดออกไปหมดเลย เฮ้ย นางวิไลมันเป็นหยัง มันเว้าอยู่ผู้เดียว แต่เพื่อนบ้านก็ฮู้อยู่ดอกพี่น้องว่าข้อยเฮ็ดยูทูบ เพื่อนบ้านทั้งเทิงฮู้อยู่กับทั้งข้าง นี่แหละพี่น้อง มันแตกออกมาจังซี่ดอก ข้อยก็ มันเป็นดอกแล้วบัดข้อยก็บ่อยากตัดเนาะ เลย มันสิเกิดมาอีกนี่ มันสิเกิดมาอีกก็ตัดออก ตัดถิ่มไปซะ บ่ตัดบ่ได้ดอก อันนี้ความงามมัน ใบมันงามโพด พุ้นน่ะ แขนงมันหลายหลายพี่น้อง พุ้นน่ะ เต็มอยู่ ต้องเอาออก มันมาหยาดอาหาร นั่นบ่ได้ดอกพี่น้องจ้า งามโพด มันยังสิแตกกิ่งออกมาอีก พอแล้ว บ่อยากได้แล้วนะพี่น้อง แตกออกมาแล้วก็ออกดอกเด้อพี่น้อง นี่ล่ะเสียดาย แต่ว่าก็ต้องตัดออกเนาะ ข้อยปล่อยไว้จน ข้อยว่าสิแต่งตั้งแต่หลายมื้อแล้ว ว่าสิตัดกิ่งออกแต่หลายมื้อแล้ว ข้อยห่วงไปหาเก็บเห็ดพี่น้อง เพิ่นแต่ตะพริกก็ออกแล้วเนาะ ข้อยห่วงไปหาเก็บเห็ด ข้อยเลยบ่ได้เฮ็ด ถ้าเป็นจั่งบ้านเฮาบ่ต้องแต่งแล้วเนาะพี่น้องเนาะ ปล่อยให้มันแตกความผมอันนี้ ถ้าปล่อยให้มันแตกเดี๋ยวมันก็สิหนาวก่อน สิบ่ได้เก็บเม็ด ความสมบูรณ์มันสิมาอยู่กับใบหมดเนาะพี่น้องเนาะ สิมาอยู่กับยอดที่มันแตกออกหมด เม็ดมันเลยสิบ่ได้เก็บ โอ้ย นี่แหละพี่น้อง พุ้นนะ เป็นดอกแล้วนี่ เป็นดอก หลายอยู่ เป็นดอกแล้ว ข้อยก็เลยสิบ่ตัดออกดอก จั่งใดมันก็เป็นดอกแล้ว ดอกมันติดหน่วยแล้ว ติดหน่วยน้อยแล้ว นี่ เป็นหน่วยแล้วแม่พี่น้อง มันแตกออกมาจั่งซี้ล่ะ ข้อยตัดซ้ามันก็เป็นหน่วยแล้ว แตกหน่วยแตกหยัง อันนี้กิ่งที่มันแตกออกมานี่ สี่ห้ากิ่ง อันนี้สิกิ่งของมัน ข้อยก็ต้องเอาออกนะจ๊ะเนาะ นี่พริก พริกก็กำลังแตก เขาเจ้าว่าเอานี่ไว้หน้าบ้าน แมวมันนะ สิมาขี้ใส่ กันแมว กันแมวค่ะ กันแมว กันแมวมันขี้นะจ๊ะพี่น้องจ๋า แมวก็มึนๆ ในเฮือนมันบ่ขี้เด้อพี่น้อง มาขี้แต่เฮือนผู้อื่น เลยได้เอานกฮูกมาตั้งกันไว้ ได้ผลอยู่เด้อพี่น้อง มันก็บ่มาขี้ เพื่อนบ้านอยู่ห้องใต้ดิน ลูกสาวเพิ่นมาเรียนหนังสืออยู่ห้อง